వెత్తిడి బతుక్కి కత్తులెందుకు కటార్లెందుకు మంగళ మల్లేసుకుంటే తరి వెళ్ళిపోద్దురా మొగడ అంటే నా కొండే ఆడున్నాడా నువ్వు వెళ్ళొచ్చావా? సాలే సమడం పొద్దుతో పోయిన చిన్నయ్య ఎంత పొద్దు అయినా ఇంటికి జారలేదని నేను ఎడుతుంటే మధ్య నీ సరుగుడైంది అంట. నీకు దొరికినాయి గనక అన్ని నీ బుద్ధులే. నా కడుపు నుట్టినోడైతేగా నా బుద్ధి రావటానికి. వచ్చినావా చిన్నయ్య? అయ్యా మీ అయ్య చేత చిన్న మాట అనిపించడానికి కాకపోతే ఇంత పొద్దు అయ్యేదాకా ఏం చేస్తున్నట్టు ఎంతని కంటో వచ్చేసి కూకోను. దా ఓ ముద్దు తిందుకు అందా. ముద్దకేం గాని ముందు నా తల్లిదండ్రులు ఎవరో చెప్పండి. అదండి హనాకొండ మనిషంత మనిషి నేను తిరుగుబడగల ఇది ఎదకే ఉంటే అమ్మా బాబు వారంటారు మహా. చాలే సంబడం. ఆహన మీద వచ్చిన అయితో సతికేనా? దా అయ్యా ముందు ముద్దు తిను. నేను మీ బిడ్డనేనా? దైవసాక్షిగా చెప్పండి, కన్నవారెవరైనా కడుపులో పెట్టుకు పెంచిన మీరే నాకు తల్లిదండ్రులు. నిజం చెప్పారా? నింద తొలగించుకుంటా. లేదా కళంకితమైన జీవితాన్ని కత్తికి బలిపెట్టడం కన్నా గత్యంతరం లేదు. సాలరా కొడక అంటే కత్తే కావాలయ్యా అని నా కుత్తికి మీద తీసుకొచ్చావు. ఇప్పుడు ఏం చేసేదిరా నా కొండ? కొండంత ఆశతో కొడుకు అని సాక్కుంటే మా కడుపును చిచ్చెడతావా చిన్నయ్య? నీ చేత దుమ్మయ్య రాత మాకు లేకుండా చేస్తావా? అమ్మా, ఎవరి బిడ్డనైనా మీ ప్రేమ పంచుకు పెరిగాను. మీ రుణం తీర్చుకోలేను. మిమ్మల్ని వదిలిపోను. అయ్యా, ఉన్నది నువ్వైనా చెప్పయ్యా. అయ్యా, అమ్మా, తల్లి మనసు వెన్నలాంటిది. కొడుకు కన్నీరు చూచైనా కరుగదా అమ్మా? నిజం దాచి నన్ను నిందలపాలు చేస్తావా? నీ పాదాలంటి వేడుతున్నాను, నా మీదొట్టు. నిజం చెప్పమ్మా. ఇంత దూరం వచ్చాక దాచేం లాభం? నా నోరాటం లేదు. నువ్వే చెప్పయ్యా. సిక్కుచి పడ్డదా నా కొండ? అయ్యో, నువ్వు ఊరు బిడ్డ దేవుడి పెరుక మందరం మల్లేసిపోతుంటే కోన మలుపులో కోనగా నా చేతికి చిక్కు. బిడ్డలేని అమ్మి కొండంత ఆశతో కొడుగ్గా నిన్ను సాక్కుంది. నువ్వు వచ్చిన పూట గదిలేని గొల్లోని మందకే కావంతునయ్యా అంతే నాకు తెలిసింది. అంతే చిన్నయ్య, మెతుకు ముట్టకుండా పోతే నన్ను చంపుకు తిన్నట్టే. అమ్మా, అంత మాట అనకమ్మా. అంత నీచలవేనమ్మా. నీ చేతి ముద్దే నాకు చేవ. తల్లి, నిజమేనా? నేను విన్నది నిజమేనా? ప్రభువులు చూచింది నా బిడ్డనేనా? పసికందుగా అదృశ్యమైన కొడుకును కాపాడి కన్న తండ్రి కంటపడవేశావా? ఆ అదృష్టానికి నేను మాత్రం తగనా అమ్మా? అమ్మా అన్న బిడ్డ పిలుపులో పరవశించే భాగ్యం నాకు లేదా? అంత కొరనోములు నోచిన దాన్నైతే కన్న బిడ్డను ఒక్కసారి కళ్ళారా చూసుకొని ఇక్కడ ప్రాణం నీ పాదాలకు బలి పెడతానమ్మా. నా కడుపున పుట్టిన పాపానికి తండ్రి చూపు పొట్టన పెట్టుకున్నాడన్న చిన్న మాట మాత్రం నా చిట్టి తండ్రికి అంటకుండా చూడు తల్లి. అమ్మరు, మీరు ఎంతగా సోకించిన
అయ్యకు పోయిన చూపు రాదు. సేవలు గుంజుకున్నందుకు అమ్మగారిని ఊరడించుడు, శోక మందిరములకు చేర్పించుడు, లేకున్నా మేమును శోకించగలము. అదిగో అల్లదిగో మందులయ్యలు. ప్రభువుల కంటి దృష్టికి కాలదోషం పట్టింది. లోపల గులుస్తారే. చిత్తం చిత్తం దివ్య చిత్తానికే తెస్తాం. కంటి చుట్టూ కాటుకు వేసిన విధంగా కమిలిపోయింది. ఇది విషప్రయోగమని. విషప్రయోగం ఇందరం ఉండగాని అందరం ఉండగానే అన్నీ జరుగుతున్నాయి. ఆవలిస్తే ఆకలింపు చేసుకోగల అమాత్య శేఖరుడు. అంతఃపుర రహస్యం వెలికి చెప్పేదేముంది? ఇక వెయ్యవలసింది విరుగుడు. గులేబకావళి పుష్పాన్ని తెచ్చి కళ్ళకు తాకించితే విషాన్ని సూదంటు రాయిలా లాగివేస్తుంది. గులేబకావళి పుష్పం. సదరు పుష్పం ఏ జాతి పుష్పం? ఎలాంటి పుష్పం? ఏమో ఏమిటో ఎక్కడో ఊహకందని ఉపరితలంలో దివ్యకాంతితో భాసిల్లే దేవ పుష్పమట. దాని వర్ణం వర్ణనం గుణం గ్రంథఘోషే కాని మానవ మాతృలెవ్వరూ చూచింది లేదు. అంధత్వం బాపే అమోఘ పుష్పమని, అత్యద్భుత ఓషధీమైత ప్రసూనమని శాస్త్రం సెలవిస్తోంది. అమ్మా, కన్న తల్లి అమ్మ అనటానికి కూడా నోచని నిర్భాగ్యం. తొలి చూపులోని తండ్రి చూపు పట్టన పెట్టుకున్నాడన్న మందభాగ్యుణ్ణి. నీ పాదాలంటటానికి కూడా తగనేమో అమ్మా. నింద తొలగించుకునే అదృష్టమే ఉండి ఆ గులేబకావళి పుష్పం తెచ్చి నాన్నకు చూపివ్వగలిగానా? నీ కడుపున పుట్టిన రుణం తీర్చుకుంటాను. లేదా నా అన్న వాళ్లకు నోసిన అదృష్టహీనుణ్ణి, నన్ను గురించి ఆలోచించే వాళ్లే లేకుండా అంతరించిపోతానమ్మా. ఎన్నాళ్ళకి విన్నానే చల్లని పిలుపు. నీవేనా బాబు నా చిట్టు తండ్రివి? కన్ను తెరవని ఏడునే కంటికి దూరమైపోయిన నా బంగారు కొండవు నీవేనా? అమ్మా, నా పేరు విజయుడా అమ్మా? ఎల్లప్పుడూ విజయమే నీ వెన్నంటి ఉండాలని ఆ పేరుతోనే నిన్ను పిలుచుకుందామనుకున్నాను. కానీ ఆ ముచ్చటే నాకు దక్కలేదు నాయన. అమ్మా అమ్మా, నీవనుకున్నది నా కృషితో సాధిస్తానమ్మా. నీ దీవెన, ఆ దేవి పాలనతో విజయుడనే వస్తాను. ఆశీర్వదించి పంపమ్మా. ఏమని ఆశీర్వదించండి నాయన. మోడువారి మృతప్రాయంగా ఉన్న జీవితం మీద అమృతం చిలికి అంతలోనే అదృశ్యమైపోతావా తండ్రి? అమ్మా, ఈ నిర్భాగ్యురాలి కడుపున పుట్టినందుకు అడుగడుగునా నీకు కష్టాలే నాయన. ఏమైనా నిన్నాపను, ఏ నింద నీకు రానివ్వను.